왜 사람들이 애기 많이 낳는지를 알 것 같은 느낌. 엄마는 날이 갈수록 예뻐지는 것 같아. 꼴레리 꼴레리 이건가? 그치? 엄마 너무 예뻐. 만났을 때 운명처럼 나를 봐줬을 때 나는 그냥 딸을 얻으려고. 엄마, 여동생. 그만 말해. 진짜 딸이 있어야 된다고 난 생각을 해. 그런 욕심이 생길 수도 있어. 나 그럴 수 있어. 다시 가질 수 있어. 요즘 의학 기술이 무슨 뭐. 나 다시 가서 이을게.